ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดตึงหาจ๊าดนักเน่อเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยเน่อเจ้า ปิ๊กมาปะกั๋นในวันนี้ วันพฤหัสบดีตี้ 25 เดือนสิงหาคม 2565 เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า เจ้นเกยเนาะ กู้วันพฤหัสบดีนั้น เฮาจะมีดีเจต้นอ้อปาแอ่วเน่อเจ้า จะปาไปแอ่วตี้ไหนจาใด วันนี้ติดต๋ามชม ติดต๋ามกอย กดไลก์ กดแชร์ หื้อกับดีเจต้นอ้อ และทีมงานเจียงใหม่มหานครตวยเน่อเจ้า Three, two. ตอนนี้เรามาที่อุทยานแห่งชาติถ้ำป๋า อุทยานแห่งชาติถ้ำป๋านะเจ้า น้ำตกผาเสี่ย ต้นอ้อมาแวะตี้นี่นะเจ้า กับคุณแม่ แม่ไปไหนเจ้า จะล่องเรือกะเจ้า จ่ายตังค์มา 20 บาทแล้วผ่านด่านค่ะ มีบัตรประชาชนมาด้วยไหมคะ จุดนี้คือจุดจำหน่ายอาหารปลานะเจ้า ถุงเต้าใดเจ้า ถุง 20 บาทนะคะ เพื่อนๆ คุณผู้ชม ถ้าเข้ามาที่บริเวณถ้ำป๋านะเจ้า ตอนนี้มีจุดจำหน่ายอาหารปลาอยู่ตรงนี้นะคะ มีประเภทไหนพ่อง อ๋อ มีเป๋นถังอี้เลยกะเจ้า 20 บาท 20 บาท โอเค ซื้อไปเลี้ยงน้องปลาตังในนะคะ โซนเลี้ยงปลามีกี่โซนเจ้า ตรงไหนพ่อง แล้วช่วงนี้เป๋นใด นักท่องเที่ยวเข้ามาเยอะหรือยัง บ่ค่อยมี ทยอยมา แต่เจ้าส่วนใหญ่คนไทย ปกติคือเพิ่งเปิดอะค่ะ เพิ่งเปิดใช่ไหม หรือว่าเปิดเรื่อยๆ เปิดนาน เปิดนาน 50 บาท อันนี้ซื้ออาหารปลานะเจ้า เพื่อที่จะเอาไปเลี้ยงน้องปลาข้างในนะเจ้า สถานที่เลี้ยงน้องปลาคือสองโซน ฮัลโหล ปุ๊บ ก็จะมาเอกพักนะเจ้า เราจะไปทำบุญนะเจ้า เลี้ยงน้องปลากันตรงนั้น ฮัลโหล เราจะไปทำบุญตรงนั้น เราจะไปปล่อยอาหารปลานะคะ แม่ฝากกระเป๋าตังค์ด้วย โอเค แล้วจุดตรงนี้เป็นจุดคัดกรอง จุดคัดกรองซื้อบัตรตรงนี้ใช่ไหมคะ ซื้อบัตรตรงนี้ใช่ไหมคะ โอเค ขอในจุดบริการตรงนี้นะคะ หลังจากที่เดินเข้ามาเสร็จเนี่ย จะหื้อมาสแกนนะเจ้า ตรวจวัดอุณหภูมิ คัดกรองเสร็จแล้วนะคะ ท่านบอกว่าเจ้าหน้าที่แจ้งว่าผู้สูงอายุที่อายุ 60 ขึ้นไปฟรีนะคะ เข้าไปรับชมฟรีเลย แล้วก็ทีนี้สามารถซื้อบัตรได้ตรงนี้นะคะ 20 บาท หน่วยพิทักษ์อุทยานแห่งชาติ แล้วเราก็เดินทางเข้าไปข้างในเลย โอเค ตางเข้ามีตรงนี้ แม่เดินทางนำหน้าเลยเจ้า ถ้ำป่า 500 เมตร เดี๋ยวเฮาจะไปเลี้ยงอาหารน้องป่ากั๋นข้างในนะ เดี๋ยวตวยคุณแม่ไป ต๋อนนี้นะเจ้า ปี้ต้นอ้อกับแม่นะเจ้า จะเดินทางเข้าไปตังในนะเจ้า อุทยาน ซึ่งจะมีป๋า แม่มา แม่มากี่ปี๋แล้วนะเจ้า ปี๋ก่อนนั้นเนอะ ลืมไปละ ใหม่ มามุนนั้น เสียงว่าเปิ้นบ่สร้างกับนี้ละ โอ้โห ย้อนไปเมื่อบ่สร้างต่ำกว่านี้คือประมาณ 30-40 ปี๋แล้วละ น้องเกิดหรือยังคะ มาถึงแล้วเจ้า 15 ปี๋ เฮาจะเข้าไปหื้ออาหารน้องป๋าตังในนะเจ้า ตวยปี้ต้นอ้อกับคุณแม่ไปเลย ปี้มีโหน เอ๊ะ เฮาบ่ต้องมันได้มาแอ่ว เฮาต้องแอ่วค่อยๆ แอ่ว อ๋อ ต้องแอ่วค่อยๆ แล้วเดินไหวก่อล่ะ แล้วแม่เดินไหวก่อล่ะ แล้วแม่เอาอาหารป๋ามาหื้อน้องถือปะ มา เอาเลย แม่นำเลย แม่ไปตางไหน ปู๊น ไปตางสะพานปู๊น ไปเลย นำไปเลยค่ะ ร่มรื่น ก็แม่มาหลายสิบปี๋แล้วล่อ นี่เปิ้นสร้างใหม่ เปิ้นมีสะพานหื้อตวยหั้นก่อ ไปถ้ำป๋าเจ้า อันนั้นทางลัด เฮาไปตางนี้เลย ไปตางนี้ เฮาไปตรงสะพานเลยเจ้า เอ๊ะ เดินไปเลย เจ้า จะบอกว่าวันนี้เราได้ไกด์เพิ่มอีกคนนะเจ้า ไกด์สาวด้วยนะ สาวโสดด้วยนะเนี่ย เดินไปข้างหน้าเนี่ย บ่รอใผเลยนะเจ้า มีคนโดนทิ้งอยู่ด้านหลัง เนี่ย โทษฐานเดินช้านะเจ้า ปี้ต้นอ้อชิ่งนำหน้ามาก่อนละ อิดก่อเจ้า แม่ม่วนก่อเจ้า แม่บอกว่าม่วน แต่เจ้าแม่บ่ได้มาในรอบ 30 ปี๋ แม่อยากหันป๋า โอเค ป๋าอยู่ข้างในนะ ต้องแหมประมาณสัก 50 แหมประมาณสัก 100 เมตร เฮาจะเตียวไปเถิงละนะเจ้า ไป ไปกั๋นต่อ เขียวชอุ่มมากเลย ชุ่มชื้น อันนี้คือหน้าฝนนะคะ กรีนซีซั่น ว้าว เขียว งามตา วันนี้ฟ้าฝนเป็นใจมากเลย แดด แดดเปรี้ยงเลยเนาะแม่เนาะ ฮะ แม่หยัง แม่จะถ่ายฮูปก่อเจ้า อ๋อ แม่อยากถ่ายฮูป แม่จะถ่ายเอาแบ็คกราวด์ต้นไม้หรือน้ำอ่ะ โอเค โอเค เดี๋ยวถ่าย เฮาจะเข้าไปตังในกั๋นต่อนะเจ้า แม่เดินไปเลยเจ้า เข้าไปจะมีถ้ำอยู่ข้างใน ยังมีคนขายอาหารป๋าตังในก็มีแม่ นี่ไง อาหารป๋าเบ้อเลอะเบ้อเต๋อ อ๋อ ซื้อมาแล้วเจ้า แม่มีนักท่องเที่ยวมาแอ่วนักก่อเจ้า ฮะ ทยอยมาก่อเจ้า อ๋อ ทยอยมา นี่ยังดีเนาะ น้ำตี้นี่ยังบ่ขุ่นเต้าใดเนาะแม่เนาะ เออ เดี๋ยวน้องมาอุดหนุนนะเจ้า ขายจะได้เจ้า ตังนอกน้องซื้อมาแล้วตะกี้สามกระปุก ยายขายจะได้จ๊ะ 3,500 อ๋อ เปิ้นอ้อกับแม่นะเจ้า อยู่ตี้บริเวณหน้าถ้ำนะเจ้า แล้วก็จะมีป๋านักขนาดเลย เปิ้นเป๋นป๋าหยังก็แม่ อัน 5,500 ปล่อยป๋า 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 โอ้ ไม่แยกออกเลย เทออกเลย ค่อยๆ เดินนะแม่ มันลื่นนะ แม่ค่อยๆ ไป เดี๋ยวเราจะเข้าไป แม่ไปเลยค่ะ แม่ไปเลย แม่ไปเลย เดี๋ยวน้องตามหลัง ไปเลย ค่อยๆ ไป ระวังรองเท้าแม่ลื่นเนี่ย ป่ามีทุกที่เลยนะ โอ้โห งามมากเลยอะ ป่านักมากเลย น้ำยังใสอยู่เลยนะคะเนี่ย เนี่ยเห็นป่าเยอะมากเลย เจ้า ป่าอยู่ข้างใน ไปกราบหลวงปู่ก่อน เจียงดา ขออนุญาตนะคะ ปู่ฤๅษีจ๋า ลูกขออนุญาตเข้ามาสักการะบูชา ขอพรจากองค์ปู่ฤๅษีนารายณ์ ผู้ปกปักรักษา เทพสิ่งศักดิ์สิทธิ์ เทพพรหม เทพเทวดา พระองค์ที่ปกปักรักษาอยู่ ณ ถ้ำป่าแห่งนี้นะคะ วันนี้ลูกและแม่ ได้มีโอกาสเดินทางมาสักการะบูชา นอบน้อมด้วยจิตอันเป็นกุศล ศรัทธาในบารมีของท่านนะคะ ขอเมตตาประทานพรให้ลูกทั้งสอง มีแต่ความสุขความเจริญ เดินทางไปทิศไหน ก็ขอให้มีแต่โชคดีมีชัย ปราศจากอุปสรรคอันตราย นายแม่ให้อาหารป๋าเรียบร้อยละ แม่เดินนำหน้าลิ่วเลย วันนี้ท้องฟ้าสดใส ยายจ๋า แม่จ๋า น้องกลับก่อนนะเจ้า สวัสดีเจ้า ขายม่วนๆ เนาะเจ้าแม่ ขอบคุณเจ้า เอ้ย อันเมื่อก่อนมาก็ประจ๋ำแล้วมาตี้ปี๋มันหลายปี๋แล้วเนาะ เนาะ พอดีนี่เปิ้นก็ โอเคเจ้า ไว้น้องมาแอ่วใหม่นะเจ้า ขอบคุณเจ้า โชคดี ไหน ใหญ่อะ ป่าปุง ป่าปุง นี่เปิ้นฮ้องป่าปุง เจ้า คุณผู้ชมเพื่อนๆ ทุกท่านนะเจ้า แล้ววันนี้ปี้ต้นอ้อกับคุณแม่นะเจ้า ได้มาแวะ หลังจากตี้ไปแม่ฮ่องสอนมาก็มาแวะตี้อุทยานแห่งชาติถ้ำป๋าตี้นี่นะเจ้า ซึ่งเก็บภาพบรรยากาศมาฝากกั๋นปอหอมปากหอมคอนะเจ้า หวังว่าคุณผู้ชมและเพื่อนๆ ตี้ฮับชมอยู่จะชื่นชอบบรรยากาศแบบนี้นะเจ้า ทั้งๆ ตี้ช่วงนี้นะเจ้าเป๋นช่วงหน้าฝนนะเจ้า แต่เฮาก็สามารถมาแอ่วได้ทุกฤดูนะเจ้า เพียงแต่ว่าเฮาต้องผ่อโดยสถานการณ์ว่าถ้าฝนตกหนัก ยกทาง สวัสดีค่ะ จะมีนักท่องเที่ยวนะเจ้าเดินทางเข้ามาแอ่วกั๋นนะเจ้า ประปรายนะเจ้าตี้สอบถามนะเจ้า และวันนี้นะเจ้าบรรยากาศเล็กๆ น้อยๆ ปอหอมปากหอมคอระหว่างก๋านเดินทางปิ๊กอำเภอปายนะเจ้า ปี้ต้นอ้อและคุณแม่ก็อาสามาเก็บภาพบรรยากาศฝากคุณผู้ชมและเพื่อนๆ กั๋น หวังว่าจะชื่นชอบเนาะ โอกาสหน้าถ้าใผมีแพลนนะเจ้า วันหยุดนะเจ้า อยากจะมาแอ่วตี้ถ้ำป๋า หรือว่าผ่านเข้ามาทางนี้ จะไปแม่ฮ่องสอนหรือลุกแม่ฮ่องสอนจะเข้าไปนะเจ้า ก็ลองแวะมานะเจ้า มาชม มาหื้ออาหาร มาทำบุญกับน้องป๋า นักขนาดเลยนะเจ้าตี้นี่ แล้วก็เฮายังช่วยกั๋นส่งเสริมการท่องเที่ยวในจังหวัดแม่ฮ่องสอนของเฮาตวยนะเจ้า และวันนี้ปี้ต้นอ้อและคุณแม่จากลากั๋นไปก่อนนะเจ้า ทริปหน้าปาไปแอ่วตี้อื่นกั๋นใหม่นะเจ้า สำหรับวันนี้ขอบพระคุณทุกท่านนักๆ สวัสดีเจ้า แล้วต๋อนนี้เฮาจะไปไหนกั๋นแล้ว เฮาจะกลับบ้านแล้ว จะไปอำเภอปายแล้วเจ้า แม่ บ๊ายบายคุณผู้ชมหน่อยเจ้า บ๊ายบายก่อน บ๊ายบาย บ๊ายบาย จะปิ๊กบ้านแล้วเจ้า ปิ๊กปายแล้วเจ้า ขอให้โชคปิ๊กบ้านเนอะ เอาโชคหื้อเพื่อนๆ และคุณผู้ชม คุณผู้ฟังตวยนะเจ้า บ๊ายบาย บาย ก็ยังเดินลำพัง เตียวบนทางคนเดียว บ่มีใผข้องเกี่ยวในหัวใจ อยากจะเดินทางไกล เฮาก็ไปลำพัง บ่มีใผเคียงข้างบนตางเดิน คนตี้ยังบ่ปะ หัวใจ๋เซาะหามาเมิน คนตี้ยังบังเอิญ เตียวเดินกั๋นคนละตาง คนตี้ยังบ่ปะ หัวใจ๋เซาะหาบนทาง คนตี้ยังเลือนลาง อยู่ในความฝันเลื่อนลอย คุณผู้ฟังและคุณผู้ชมเจ้า ม่วนก่อเจ้าเนาะ ดูแล้วมีความสุขนะเจ้า ผ่อก้อยเปิ้นได้ไปแอ่วเจ้า ได้ไปผ่อ ได้ไปก้อย จะใดก็ขอคุณผู้ชมและคุณผู้ฟัง กดไลก์ กดแชร์ กดติดตามหื้อกั๋นตวยนะเจ้าเนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นเจ้า จะได้ปาไปผ่อไปก้อยอะหยังตี้ใด ตี้ไหนอย่างใดแหมก็เอิ้นจ๋ามาเน่อ อยากหื้อเฮาปาไปผ่อตี้ไหน ไปแอ่วตี้ใดนะเจ้า ทีมงานเจียงใหม่มหานครจะตั้งใจ๋แล้วก็พยายามทำต๋ามตี้คุณผู้ชมแนะนำเนาะ คุณผู้ชมและคุณผู้ฟังท่านใดอยากจะฮ่วมรายก๋านกับตางเจียงใหม่มหานครก็เจิญนะเจ้าเนาะ บริษัทห้างร้าน เจ้าของกิจการ เจ้าของผลิตภัณฑ์ต่างๆ เอามานำเสนอผ่านรายก๋านเจียงใหม่มหานครได้นะเจ้า ยินดีตี้จะเป๋นสื่อกลางตี้ดีหื้อเนาะ รวมถึงหน่วยงานราชก๋าน รัฐวิสาหกิจนะเจ้า ภาครัฐ ภาคเอกชนเจ้า ยินดีเจ้า เจ้า วันนี้ถึงช่วงสุดท้ายของรายก๋านตางเจียงใหม่มหานครนะเจ้า ช่วงของดีเจต้นอ้อปาแอ่วนะเจ้า เจ้า ก็ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณ จากสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ตวยนะเจ้า ท่านใดอยากเฮียนสมาธิ สามารถสอบถามรายละเอียดเพิ่มเติม โทรถามได้ตี้ 098 0364 744 กู้วันนะเจ้า 8 โมงเมื่อเจ๊าถึง 4 โมงเมื่อแลงเจ้า คุณผู้ชมเจ้า วันนี้ขอขอบคุณโรงแรมแม่สะเรียงเวียงงามตวยนะเจ้า เปิดบริการตลอด 24 ชั่วโมงเจ้า สอบถามรายละเอียดแล้วก็โทรสำรองจองห้องพักได้ตี้เบอร์โทร 053 621 444 นะเจ้า ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวินนะเจ้า น้ำผึ้งแท้ น้ำผึ้งตราสารวินเจ้า ขวดละ 250 บาทเต้าอั้นนะเจ้า เปิ้นจำหน่ายทั้งราคาปลีกและราคาส่ง ท่านใดสนใจก็สอบถามได้ตี้ทีมงานเจียงใหม่มหานคร หรือว่าจะโทรถามตี้เบอร์โทร 082 616 6889 นะเจ้า เจ้า วันนี้ขอขอบคุณผลิตภัณฑ์ดีโลพลัสตวยนะเจ้า ดีโลพลัสนะเจ้า ผลิตภัณฑ์ดีโลเป๋นผลิตภัณฑ์ตี้ดูแลสุขภาพภายในสู่ภายนอก หื้อแม่ญิงป้อจายนะเจ้า ป้อจายก็ผิวสวยใส แม่ญิงก็งาม ป้อจายก็หล่อด้วยสุขภาพตี้ดีเนาะ สวยใส หุ่นกระชับ ขับถ่ายคล่อง ต้องดีโลพลัสนะเจ้า สูตรล้างสารพิษ ดักจับไขมัน บำรุงผิวเจ้า รับประทานวันละนึ่งซองเต้าอั้น ก็ ก่อนนอนนะเจ้า ตื่นมาขี้ปุ๋งก็จะแฟบแบนราบเลยนะเจ้า สุขภาพเฮาจะดีเนาะ เอาสิ่งตี้บ่ดีออกจากร่างกายเฮานะเจ้า จะได้ฮับสิ่งใหม่ๆ เข้ามาในวันใหม่ เจ้า คุณผู้ฟังเจ้าก็สอบถามรายละเอียดเพิ่มเติมได้เน่อ เรื่องของดีโลพลัสนี้ โทรถามได้ตี้ 097-369-9442 เจ้า และวันนี้นะเจ้า ข้าเจ้าขอขอบคุณผ้าพิธีกรหญิงนะเจ้า จากร้านผ้าพื้นเมืองชุดใหญ่ ท่านใดสนใจ๋นะเจ้า เรื่องของผ้าพื้นเมืองงามๆ นะเจ้า สามารถสอบถามรายละเอียดเพิ่มเติมได้ เปิ้นจำหน่ายทั้งราคาปลีกและราคาส่งเจ้นกั๋นเจ้า โทรถามได้ตี้เบอร์โทร 098-773-9789 เจ้า และสุดท้ายนะเจ้า ข้าเจ้าดีเจคำเพชร ทีมงานเจียงใหม่มหานคร ขอขอบคุณคุณผู้ชมและคุณผู้ฟังตี้ฮักทุกคนทุกท่านนะเจ้า ตี้เข้ามาชม เข้ามากดไลก์ เข้ามากดแชร์ และกดติดตามหื้อกับทีมงานเจ้า สำหรับค่ำคืนนี้ขอส่งคุณผู้ชมนอนหลับฝันดี พรุ่งนี้ปิ๊กมาปะกั๋นแหมใหม่ ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงก๋านระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053-621-444 และ 081-595-2883